มาเบิ่งเพิ่นจับปลาข่อนเนาะ ปลาเข็งบ่ครับ อยู่ในโถงนั่น ส่วนมากปลาเข็งปลาข่อบ่ครับ โอ้ หลายเนาะครับเนาะ กองเอเล่เลยบ่ ไหนล่ะ โอ้ย โอ้ หลายคัก มีน้ำบ่ครับนี่ ผมว่าสิลงไปนี่ หม่องนี้มีน้ำบ่ บ่ ไปนี่ นี่ลงไปนี่เลยนี่ ครับ ครับ เออ รถมันเปิดมันละลาย โอ้ หลายเนาะครับเนาะ มันต้องเปื้อนคนดีล่ะ กำลังจะค่อยไปล้างอาบน้ำเอาครับ นี่ โอ้ มีแต่ตัวใหญ่ๆเนาะ ปลาข่อนเนาะ พูนได้หลายแฮงพูน เออ หาง่ายๆ เออ จับแบบง่ายๆเลย น้ำก็แห้งถิ่มเนาะ ครับ เอา คันเฮาบ่มาจับนี่มันก็สิตายถิ่มเลยเนาะ มันแห้งนี่เนาะ เดี๋ยวไปกินหมด นกบ่ ครับ นั่น นก เก็บไว้อีกบวกหนึ่งบอกใหญ่ นกปากห่างบ่ครับ หรือนกหยัง ครับผม นกขาวๆนั่น โอ้ พี่น้องเอ้ย มาเบิ่งเพิ่นหาปลาข่อนครับพี่น้องครับ กินแบบง่ายๆเลยนี่ เปื้อนได้จังน้อยเลย โอ้ บ่เป็นหยังดอกครับ เดี๋ยวไปบ้านจังค่อยไปล้างเอา โอ้ พี่น้องครับ ปลาข่อนครับ ปลาเข็งบ่ครับ ส่วนมาก อันนี้ปลาเข็ง พี่น้องเอ้ย หลายแฮง ทอดแซ่บแล้ว มันดูดเข้าไปเรื่อยนี่ พ่อ ทายเขามันได้เห็นนี่ เออ โอ้ พี่น้องครับ ปลาข่อนครับพี่น้อง หลาย หลายแฮง มีแต่บักใหญ่ๆตัวเนาะ ปลาเข็งเนาะ ปลาเข็งใหญ่ทอดแซ่บโพดแล้วนี่ มาเบิ่งเพิ่นจับปลาข่อนกันครับพี่น้องครับ โอ้ บ่มีสวิงเนาะครับเนาะ ตักเลยเนาะ ครับ มาธุระมาเห็น มา บ่ หาหลาน บ่ มาหาหลานอยู่เขาเมือบ้าน เอาปลาข่อน ครับ นี่ตัวใหญ่ครับ เออ พูน โอ้ บักใหญ่เลยปลาเข็ง พูน นี่ตัวบักใหญ่ๆเนาะครับเนาะ พูน ยังหลายอยู่เนาะ เนาะ ยังหลายอยู่ พูน ได้บักอย่างหลายเลย มาครับหลาน ครับ ยังบ่น้อยเด้นี่ โอ้ พี่น้องครับ ยังบ่น้อยเด้นี่ ครับ มันมุดเข้าไปในอันนั้นเนาะ ในขี้ต้มนี่ มันมุดเข้าไปในขี้ต้มนั่นเนาะ ไง นี่ โอ้ พูนน่ะ ปลาเข็งกำลังพอกินเลยเนาะครับเนาะ ครับ สุดยอด สุดยอด นี่แหละครับ เพิ่นหาปลาข่อนนะครับพี่น้องครับ พูน โอ้ มีแต่ตัวงามๆเลย ปลาข่อน เออ ได้โถงบักใหญ่เลย จับหม่องใดล่ะครับ โถง ได้โถงบักใหญ่ๆนี่ อยู่หม่องนี้หม่องเดียวนี่บ่ หม่องเดียวนี่ครับ โอ้ หม่องเดียวนี่บ่ ได้โถงบักใหญ่นี่ ยังอีกหม่องนั่นได้เลย พ่อ บ่ทันได้ไปเบิ่งหม่องหั่นบ่ ครับ สิเอาอีกอยู่บ่หม่องหั่น หม่องนั้นเดี๋ยวมื้อแลงครับ อ๋อ มื้อแลงยังมาเอา ให้มันแห้ง ให้มันแห้งไปอีกก่อน ครับ มันยังหลายอยู่นี่ ยังหลายอยู่นี่ ครับ แต่ว่ามันแต่งตัวโก้ขนมาเอาปลา มันเลยเปื้อน ครับ พูนน่ะ กำลังงามๆเลยปลาเข็ง มันข้อเสียคือคนทานมันดิ้น มันดิ้น ก็เลยเห็น เขาเห็นบัดนี้ ครับ เขาเห็น เขาก็สิมาจับ เอา ไปแล้ว เอาที เออ ครับ พูน โอ้ ดิ้นหลายอยู่เลย นี่แหละครับพี่น้องครับ วิถีชาวอีสานบ้านเฮานะครับ จับปลาข่อนครับพี่น้องครับ เบิดแล้วบ่ครับอันนี้ เหลืออยู่ ยังอยู่ข้างหลังบ่หลายดอกครับอันนี้ มันสวยสิบ่เปิดหาต่ออยู่หรอก จังมาหาใหม่บ่ครับ ครับ มาหาใหม่มื้อแลงออกมาใหม่ ครับ มันจังสิโฮมกัน โอ้ พูนน่ะ อยู่พูนก็หลาย ทั้งหลังเจ้าแม่ บวกทั้งหลังเจ้า มีครับ มี เออ โอ้ บวกนี่หลายครับพี่น้องครับ ทุ่งไฮ่ทุ่งนาบ้านเฮา ใส่ก่อนครับ โอ้ พูนบวกพูนเนาะ พูน พูน เห็นอยู่พูน พูนปลาข่อนพูน โอ้ หลาย หลาย หลายแฮง หลายเนาะหม่องนี้เนาะ ครับ อ่ะ ไปแล้วครับพี่น้องครับ ขอบคุณครับ สวัสดีครับ